އައްސަލާމު ޢަލައިކުމް. ޓީވީ ބައްލަވަމުން ގެންދަވާ އެންމެހާ ފަރާތްތަކަށް މަރުޙަބާ ދަންނަވަން. ރިޔާސީ ބަޔާނާ ގުޅޭގޮތުން އަޅުމެން މި ގެނެސްދޭ ޚާއްޞަ ޕޮޑްކާސްޓަކީ، ރިޔާސީ ބަޔާނުގަ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އެކި ދާއިރާތަކުން މި ފާހަގަކުރެއްވި ކަންކަމާ ގުޅޭގޮތުން އިތުރަށް ހަމަ މުހިއްމު ތަފްސީލްތައް ގެނެސްދިނުމަށްޓަކާ އަޅުމެން ގެނެސްދޭ ޚާއްޞަ ޕޮޑްކާސްޓް. އަޅުގަނޑާ އެކީގަ މި ޕޮޑްކާސްޓްގަ މި ބައިވެރިވެވަޑައިގަންނަވަނީ ފަތުރުވެރިކަމާ ތިމާވެއްޓާ ބެހޭ ވުޒާރާގެ ފަރާތުން ނައިބު ޙުސެން އަގީލް ނަސީރު. ވަރަށް ބޮޑު މަރުޙަބާ އިނގޭތޯ އަޅުމެންގެ ޕްރޮގްރާމަށް. ޝުކުރިއްޔާ. އަދި މި ޕޮޑްކާސްޓްގަ އަޅުމެން ފާހަގަކުރި ގޮތަށް ހަމަ އެކި ދާއިރާތަކަށް ބަލާލާއިރުގަ ހަމަ މި ރާއްޖޭގެ ހަކަތައިގެ ސިނާއަތް ކުރިއެރުވުމަށްޓަކާ މި ކުރަމުންގެންދާ މަސައްކަތްތައް ފާހަގަކޮށްލެވޭ. ރައީސްގެ ވެސް ވަރަށް ބޮޑު އަމާޒެއް މި ހާއްސަކޮށް އިއާދަކުރަނިވި ހަކަތަޔާ ހަމަޔަށް މި މަސައްކަތްތައް ގެންދިއުމަކީ. އަދި ހަމަ މި ކަނޑައެޅިފަވާ ޓާގެޓްތަކެއް ވެސް އެބަހުރި. ކޮބާބާ މި ވަގުތަށް ބަލަންޏާމުން އެންމެ މުހިއްމު ޓާގެޓެއްގެ ގޮތުގަ މި ދާއިރާއިން މި ކަނޑައެޅިފަ ހުރީ ކޮންކޮން ކަންތައްތަކެއްތޯ؟ އަދި މިހާރު ރާއްޖެ ބަލާލާއިރު މި ކަރަންޓަށް، ކަރަންޓް ތެލުގެ، ތެލަށް ކުރާ ހަރަދު މިދަނީ އިންތިހާއަށް މަތިވެގެން ދަނީ. އެގޮތަށް ބަލާއިރު މި މިސާލަކަށް ހަމައެކަނި ކަރަންޓު އުފައްދަން ވެސް ވަރަށް ބޮޑު އަދަދެއް ރާއްޖޭގެ ބަޖެޓުން އެބަދޭ. އެހެންވެގެން މިހާރު އެ ތެލަށް ބަރޯސާވުން ކުޑަކުރުމުގެ ގޮތުން މިހާރު އަޅުގަނޑުމެން އަނެއް ރައީސް މުޢިއްޒުގެ މި އެބައިނދޭ ޓާގެޓެއް 33% ރިނިއުއެބަލް އެނާޖީ އުފެއްދުން. އެއީ މިހާރުގެ އެންމެ މައިގަނޑު މަގްސަދަކީ 33%އަށް ވާވަރަށް އިއާދަކުރަނިވި ހަކަތަ އިތުރުކޮށްގެން ކަރަންޓު ފޯރުކޮށްދިނުން އިނގޭތޯ. ދެން އަޅުމެން ފާހަގަކުރެވޭ މިހާރުވެސް ބައެއް ރަށްތަކަށް ބަލާލާއިރުގަ ހަމަ ކޮންމެސް ވަރަކަށް އިއާދަކުރަނިވި ހަކަތަ މި ޤާއިމްކޮށް އެބަ ބޭނުން ކުރެވެމުންދޭ. މި ޓާގެޓަށް ރީޗްވުމަށްޓަކާ މިހާތަނަށް ކިހާވަރަކަށް މަސައްކަތް ކުރެވިފަބާ ރާއްޖޭގަ އޮތީ ނުވަތަ މި ސަރުކާރު ހަވާލުވިއިރު ކިހާވަރަކަށް މަސައްކަތް ކުރެވިފަތޯ މިއޮތީ؟ މިހާރު މި ސަރުކާރު ހަވާލުވިއިރު ގާތްގަނޑަކަށް 4% އިއާދަކުރަނިވި ހަކަތަ އިންސްޓޯލް ކުރެވިފަ ހުރި. ދެން މިހާރު މިއަދާ ހަމަޔަށް ބަލާއިރު އޭގެ ދެގުނަ މީދީ އިތުރު ކުރެވިފަ. އޭގެ މާނައަކީ ގާތްގަނޑަކަށް 8% ވަރަށް އިތުރު ކުރެވިފަ. މި މިސާލަކަށް ފިގަސްތަކަށް ބަލާއިރު މި ދެކެވެނީ 54 މެގަވޮޓުން 110 މެގަވޮޓަށް ވާވަރު ސޯލާ އިތުރު ކުރެވިފަ މިހާރު. އެހެން އެގޮތަށް ބަލާއިރު ވަރަށް ބައިވަރު ކަންކަން އަސްލު ހަގީގަތުގަ އިތުރަށް ވެސް ކުރެވިފަ މިހާރު. މިސާލަކަށް އިއާދަކުރަނިވި ހަކަތަ އިތުރު ކުރަންޏާމު އަނެއް ރަށްރަށުގެ ގްރިޑް އެބަޖެހޭ އަޕްގްރޭޑް ކުރަން. އެއީ ހަމަ އެއިން ގޮތަކަށް ބާ ގްރިޑަކަށް ސޯލާ ފީޑަކޮށް ނުލެވޭނެ. އެހެންވީމަ އެގޮތަށް ބަލާއިރު އަނެއް ގްރިޑް ވެސް ރިހެބިލިޓޭޓް ކޮށްފައި އިންނާނެ. އަދި އޭގެ އިތުރުން ސޯލާ އިންސްޓޯލް ކޮށްފަ އަދި އޭގެ އިތުރުން އެ ވާވަރުގެ ބެޓްރީ ވެސް އެބަ އިންސްޓޯލް ކުރެވޭ. މިހާރު މިއަދާ ހަމައަށް އިން 110 މެގަވޮޓް އިންސްޓޯލް ކުރެވިފަ. އަދި ހަމަ އެއާ އެއްކޮށް އެބަ އާދެ އިނގޭތޯ އަނެއް އިންސްޓޯލް އިތުރު ރަށްރަށުގަ އިންސްޓޯލް ކުރުން ވެސް އެބަ އާދެ. ދެން އަޅުމެން ރާއްޖެއަށް ބަލަންޏާ އަޅުމެންގެ އާބާދީ ވެސް ވަރަށް ކުޑަ. އަދި ހަމަ ރަށްރަށް މި އުފެދިފަ އޮންނަ ގޮތުން ވެސް ވަރަށް ތަފާތު އެކި ގޮންޖެހުންތައް އެބަ ކުރިމަތިވެގެންދޭ. ކިހިނެއްތޯ މި ރާއްޖޭގެ މި ތެލަށް ކުރާ ޚަރަދަށް ބަލަންޏާމުން ކިހާ މިންވަރެއް ރާއްޖޭގެ ބަޖެޓުން މި ތެލަށް ޚަރަދު ކުރަން ޖެހޭތޯ ނޫނީ ކިހާ މި އަޅުމެންގެ މި ހިދުމަތްތަކަށް ބަލާލާ އިރުގަ މި ކަރަންޓުގެ މި ޚިދުމަތްތައް ފޯރުކޮށްދިނުމަށްޓަކާ މި ކަމަށް ސަރުކާރުން ކިހާ ވަރަކަށް، ކިހާ ވަރެއްގެ ބޮޑު ހޭދައެއް، ސީދާ އެގްޒެކްޓް ފިގަރ ނޫނަސް ކިހާ ވަރެއްގެ ހޭދައެއް އެބަ ކުރައްވާތޯ؟ އަޅުގަނޑު ހީވަނީ އެ ތަންކޮޅެއް އުނދަގޫވާނެ ކަންނޭނގެ. އެއީ މިސާލަކަށް ޑިސްޕާސް އައިލެންޑްސްތަކެކޭ ރަށްރަށަށް މި ގެންދަނީ ދެއްތޯ، ތެލާ އެއްޗެހި މި ގެންދަނީ ހަމަ އެ ލޮޖިސްޓިކްސް ހަރަދުތަކާ އަދި ތެލުގެ ހަރަދުތަކާ. އެކަމް އަޅުގަނޑު އަންދާޒާ ކުރެވޭ ގޮތުން ވެއްޖެއްޔާ ގާތްގަނޑަކަށް، we are talking of billions of ރުފިޔާ އަސްލު ހަގީގަތުގަ. Not just 1 billion. އަޅުގަނޑު ހަނދާން ވާގޮތުން ވެއްޖެއްޔާ ތިނެއް އެނޫން ހަތަރެއް ވަރު ބިލިއަން ރުފިޔާ ވަރު ހަރަދެއް ވެވޭ ހަމައެކަނި ޑީސެލް ގަންނަން ވެސް. ދެން ރަށްރަށުގަ، ރާއްޖޭގަ ދެން ކަރަންޓުގެ ޚިދުމަތް ފޯރުކޮށްދޭ މައިގަނޑު ދެ ކުންފުންޏެއް ދެއްތޯ މި ހިމެނެނީ. ސްޓެލްކޯއާ މި އަދި ހަމަ އޭގެ އިތުރަށް ފެނަކަ ކޯޕަރޭޝަން. ހަމަ މި ކުންފުނިތަކުގެ އެއްބާރުލުން މި މަސައްކަތަށް ކިހާވަރަކަށް އެބަ ލިބިގެންދޭތޯ، ސަރުކާރުން މި ކުންފުނިތަކާ ގުޅިގެން މަސައްކަތްތައް ރޭވުމަށްޓަކާ އަދި ހަމަ މި ދާއިރާގެ މި ކުރެވޭ ޕްލޭންތައް ގެންދިއުމުގަ މި ކުންފުނިތަކުގެ ލަފާ ކިހާވަރަކަށް ހޯދަވާތޯ؟ މިހާރު ކުންފުނިތަކަށް ބަލާއިރު، ކުންފުނިތަކަށް ހަމަ ފުރިހަމަ އެއްބާރުލުން ލިބޭ އިނގޭތޯ. މިސާލަކަށް ޓެކްނިކަލް އެކްސްޕާޓީސް ވެސް ހަމަ ކުންފުނިތަކުގެ، މިހާރު ޔުޓިލިޓީސްތަކުގަ އަސްލު ހަގީގަތުގަ މި ދާއިރާގެ އެކްސްޕާޓުން މިތިބީ. ހަމަ އަޅުގަނޑު ވަރަށް ބޮޑަށް ދާއިރާގެ އެކްސްޕާޓުންގެ ބޭނުން ޖެހޭތީވެ ހަމަ ކުންފުނިތަކުން އެ ބޭފުޅުންގެ ސަޕޯޓް ވަރަށް ބޮޑަށް ލިބޭ. ދެން ކޮންމެ ގޮތެއް ވެސް މި ރަށްރަށުގެ ކަރަންޓުގެ ނިޒާމް މި އިންނަނީ ހަމަ އެއްކޮށް ކާ ގޮތަކަށް ކުންފުނިތަކަށް ހަވާލު ކުރެވިފަ. ކުންފުނިތަކުގެ އެއްބާރުލުން ނެތި ކުންފުނިތައް މިކަމުގެ ތެރެއަށް ނުވަދެ އަސްލު މި ބޭނުންވާ ގޮތަކަށް ކުރިއަކަށް ނުގެންދާ ޓާގެޓްސްތަކެއް ހާސިލް ނުކުރެވޭނެ. އެހެންވީމަ އަޅުގަނޑުމެން މިހާރު ޕްލޭން ކޮށްފަވެސް އިންނާނީ ހަމަ ކުންފުނިތަކާ އެއްކޮށްގެން. އެގޮތަށް ބަލާއިރު އަނެއް ޕޮއިސް ޕްރޮޖެކްޓް މި ހިނގަނީ ވެސް ހަމަ އެސްއޯއީ، ފެނަކަ އަދި ސްޓެލްކޯ ހަމަ ހިއްސާވާ ގޮތަށް، މި އޭގެ 50% އެ އަންނަ މީތި މި ހަމަ މި ފުލް އިންސްޓޯލް ކެޕޭސިޓީ މި ޕާސް މި ކޮށްލެވެނީ ހަމަ ފެނަކަ. އެހެން އިންސްޓޯލް ކުރުމަށް ފަހުގަ އެ ގެންދާ މެއިންޓެނަންސްތަކާ އޯވަރލުކް ކުރުމަށް ހަމަ އިންސްޓޮލޭޝަން ޕްރޮގްރެސް ތެރޭގަ މި އޭނަ ސުޕަވިޝަންތަކަށް މި ހުރިހާ ހަމަ ކުންފުނިތަކުން ހަމަ ގާތުން ބަލަން ކުރިއަށް ގެންދަން. ދެން ކިހިނެއްތޯ އާބާދީއަށް ބަލަންތޯ މި އެރަށެއްގަ ސޯލާ ޕަވަރ ގާއިމް ކުރެވޭނެ މިންވަރުތައް މި ކަނޑައެޅިގެން ދަނީ؟ ކިހިނެއްތޯ މި ރަށަކަށް މި ޕްލޭން ތައްޔާރު ކުރުމުގަ ވުޒާރާއިން ކޮން ކަހަލަ ކަންތައްތަކަކަށް މި ރިއާޔަތް ކުރެވިގެން ދަނީ؟ މިހާރު އަޅުގަނޑު މައިގަނޑު ޓާގެޓަކީ ހަމަ 33%އަށް ސޯލާ އިތުރުކުރުން ދެއްތޯ. ދެން މީގެ ވަކި އެއްވެސް ރަށަކަށް ބަލާފަ ރަށުގެ ކުޑަ ބޮޑު މިންވަރަކަށް ބަލާފައެއް ނޫން މީގެ މީނަނީ ކިޔޭ. މި ހަމަ މިސާލަކަށް ވަކި ބައެއް ރަށްރަށް ވަރަށް ކުޑަވެދާނެ، ބައެއް ރަށްރަށް ބޮޑުވެދާނެ. އެހެންވެ މީގެ މައިގަނޑު ގޮތެއްގަ މި ބަލަނީ ރަށުގެ އަނެއް ލޭންޑް އެލޮކޭޝަންސް. މި ހަމަ މިސާލަކަށް ބައެއް ރަށްރަށް ކުޑަވެގެން ގޮސް ކޮންޖެސްޓް ވެގެން ގޮސް އެ ރަށުގަ ނީނދެދާނެ ސޯލާ ޖެހޭނެ މި ގޮތެއް. މިހާރު ރާއްޖޭގެ ވަރަށް ކުޑަ ރަށްތައް ވޭ އެބަހުރި، އެކަމަކު ޕޮޕިއުލޭޝަން އެކްސްޓްރީމް ހައި. އެހެން އެގޮތަށް ބަލާ އެ ރަށުގެ ފަހަރެއްގަ ބޭނުންވާ ޓާގެޓަކަށް އަސްލު ސޯލާ ނުވެސް ޖެހިދާނެ. ދެން އެގޮތަށް ބަލާފަ ބުނަންޏާ ބައެއް ރަށްރަށް އެބަހުރޭ ސޯލާ އެކަނި ޖަހާފަ އެއީ ވެގެން މޮޅު ގޮތަކީ ވަރަށް ލޯޑް މި ހަމަ މިސާލަކަށް ޕީކް ޑިމާންޑް ވަރަށް ހައި ރަށްތައް. މި ހަމަ މިސާލަކަށް އޭގެ މިސާލަކީ މާލެ. މާލެ ބަލާއިރު މާލޭގަ 30% ސޯލާ ނުވެސް ޖަހާނެ ޖާގައެއް ވެސް ނެތް. އަޅުގަނޑު އާންމު ގޮތެއްގަ މި ގެންގުޅޭ ތަމްބް ރޫލަކީ 30% އެކްސީޑް ވަންޏާ އަޅުގަނޑު މި ބެޓްރީ އިންސްޓޯލް ކުރަނީ. އެއީ 33% ވުރެ ކުޑައިއްޔާ ބެޓްރީ ނުލާ ވެސް ގްރިޑް ސްޓެބިލައިޒް ކޮށްލެވޭ. އެހެންނަމަވެސް 30% ވުރެ އެކްސީޑް ވަންޏާ ވާގޮތަކީ ގްރިޑް އިންސްޓެބިލިޓީ މި އަންނަނީ. އެހެންވީމަ އަނެއް މި ކަރަންޓު މެދުނުކެނޑި ދެވޭނެ ގޮތަށް މި 30% އިތުރު ވަންޏާ ބެޓްރީ އިންސްޓޯލް ކޮށްގެން ހަމަ ކުރިއަށް ގެންދާނެ. ދެން މި އަޅުމެންނަށް ދެން މި އިވެނީ ރަށްރަށުގަ ހަމަ ޕީކްގަ މި ބޭނުންކުރާ މިންވަރާ ޕީކް ގަޑީގަ މި އިންނަ މި މިންވަރަށް ބަލާފަ ހަމަ މި އިންސްޓޯލް ކުރެވިގެން ދަނީ. އެހެންނު؟ ދެން މިގޮތަށް ކުރާއިރުގަ ކޮބާބާވޭ ރައްޔިތުންނަށް މީގެ ސަބަބުން މި ލިބޭ ފައިދާއަކީ ނޫނީ ސަރުކާރުން މިކަމަށް ކުރާ ހޭދަޔަށް ކިހާ ބޮޑު ލުޔެއް އެބަ ލިބިގެން ދޭތޯ ސޯލާ ޕީވީގެ ސަބަބުން؟ ދެން މި ރަށްރަށުގަ މިގޮތަށް ކަރަންޓު އިންސްޓޯލް ކުރެވޭ އިރުގަ، ބައެއް ރަށްރަށުގަ އެބަ ބުނޭ އެރަށުގަ މި ކަރަންޓު މިހެން ގާއިމް ކުރެވިފަ ހުންނައިރުގަ ވަރަށް ބޮޑު އަދަދެކޭ. އެކަމަކު ރައްޔިތުންނަށް މީގެ މާބޮޑު މިސާލަކަށް ކަރަންޓު ބިލުން ބަދަލެއް ނުފެނިދާނެ. ކިހިނެއްތޯ މި ދައުލަތަށް ބަލަންޏާމު ކިހާވަރެއްގެ ބޮޑު ލުޔެއް މިކަމުން އެބަ ލިބިގެން ދޭތޯ؟ މިހާރު ރައްޔިތުންނަށް މި ސޯލާ އިންސްޓޯލް ކުރުމުގެ ސަބަބުން ލިބޭ ފައިދާގެ ގޮތުގަ ދެކަމެއް މި އަސްލު ހަގީގަތުގަ މި ހިމެނެނީ. އެއްކަމަކީ އެންވަޔަރަންމަންޓަލް އިމްޕެކްޓްސް، ސޯޝަލް އިމްޕެކްޓް ވެސް އެބައާދޭ. އަދި އޭގެ އިތުރުން އެބައާދޭ ފައިނޭންޝަލް ބެނިފިޓް. ދަ ބިގް ޕިކްޗާ އިޒް އަސްލު ހަގީގަތުގަ ފައިނޭންޝަލްސް ކަންނޭނގެ. ކޮންމެ ގޮތެއް ވެސް ރައްޔިތު މީހާގެ ޖީބެއް މި ވާ ލުޔެއް ދެއްތޯ މީގެ މި. މީގެ ވެގެން މި ވާގޮތަކީ މި އިންސްޓޯލް ކުރުމުގެ ކުރިއަށް މި އިންނަނީ ޓެރިފް އަސްލު ހަގީގަތަށް ކުޑަ ކުރެވިފަ. ނޯމަލް ރޭޓަކުން ބަލަންޏާމު މި ޑީސެލް ގެނެސް، ޑީސެލް އިމްޕޯޓްކޮށް، އެ ރާއްޖެއަކީ ޑީސެލް އުފައްދާ ނަގާ ގަމެއް ނޫންވީމަ، ޑީސެލް އިމްޕޯޓްކޮށް އޭގެން ކަރަންޓު އުފައްދަންޏާ އަޅުގަނޑު ގާތްގަނޑަކަށް އެބަދޭ 6 ރުފިޔާ، 5 ރުފިޔާ، 6 ރުފިޔާ ދޭތެރޭގަ ހަރަދެއް ކުރަން އެބަޖެހޭ ޔުނިޓަކަށް. އެހެންނަމަވެސް، މިހާރު ޓެރިފް މި ފޯމިއުލޭޓް ކުރެވިފަ އިންނަ ގޮތުން ވެއްޖެ 1 ރުފިޔާ 50 ލާރިން ދެއްތޯ މި ފުރަތަމަ ޔުނިޓް މި ފެށެނީ ވެސް. އެހެންވީމަ އޯލްރެޑީ މި ކަންކަން މި ސަބްސިޑައިޒް ކުރެވިފަ. އެހެންވީމަ މި ސަސްޓެއިން ކުރަން، މި ރޭޓްތައް ސަސްޓެއިން ކުރަންޏާ އެބަޖެހޭ ދެއްތޯ ސަރުކާރުގެ މި ތެލަށް ކުރާ ހަރަދު ކުޑަ ކުރެވެން ކޮންމެ ގޮތެއް. އެހެންވެގެން އަސްލު، އެހެންވީމަ މިކަން ސަސްޓެއިން ކުރުމަށްޓަކާ ފުރަތަމައިނުން ސޯލާ ޖަހާފަ، ސޯލާ ޖަހާ އެކަން އަސްލު މި ކުރެވެނީ. އެ ހަރަދުތައް މި ކުޑަ ކުރެވެނީ ހަގީގަތުގަ. ދެން މާލެ ސަރަހައްދަކީ މި ހަމަ ރާއްޖޭގެ އެންމެ އާބާދީ ބޮޑު ސަރަހައްދު. ފާހަގަކުރައްވައިފި ހަމަ ގޮންޖެހުންތަކެއް އެބަހުއްޓޭ މި ސަރަހައްދުގަ މިފަދަ މަސައްކަތްތައް ކުރުމަށް. އެހެންނަމަވެސް ހަމަ ސަރުކާރުގެ އެބައޮތް ތަސައްވުރެއް މާލެ ސަރަހައްދަށް އަމާޒުކޮށް، ހަމަ އިޔާދަކުރަނިވި ހަކަތައިގެ ބޮޑު މަޝްރޫއެއް ކުރިއަށް ގެންދުމަށްޓަކާ. ދެން މީގެ ބައެއް ޚަބަރުތައް ވެސް އަޅުމެންނަށް މީގެ ކުރިން ކޮންމެސް ވަރަކަށް އިވިފަ. ކޮބާބާ މާލެ ސަރަހައްދަށް އަމާޒުކޮށް ކޮން ކަހަލަ މަސައްކަތްތަކެއްތޯ ރޭވިފަ މިވަނީ؟ މިހާރު މާލެ ސަރަހައްދަށް ބަލާއިރު، މާލެ ސަރަހައްދަކީ މި ރާއްޖޭގެ އެންމެ ޑިމާންޑް ހައި ސަރަހައްދު. ގާތްގަނޑަކަށް 117 މެގަވޮޓް ކަންނޭ މިހާރު އަނެއް ޕީކް ޑިމާންޑް އަރާފަ އިނީ. އެގޮތުން ބަލާއިރު މާލެ ސަރަހައްދަށް އިޔާދަކުރަނި ހަކަތަ އިންޓްރޮޑިއުސް ކުރުމުގެ ގޮތުން އެސްއީޒެޑްގެ އެންމެ ފުރަތަމަ ޕްރޮޖެކްޓް 100 މެގަވޮޓްގެ ސޯލާ ޕީވީ ޕްރޮޖެކްޓް މިހާރު ވަނީ އިއުލާން ކުރެވި އަމަލީ މަސައްކަތް ވެސް ފެށިފައި ވަނީ. މިހާރު ކޮންމެސް ވަރަކަށް އަނެއް ސައިޓުގަ ވެސް އެ ފްލޯޓިން ސޯލާ ޕީވީ ސައިޓެއް އެއީ ހުޅުމާލެ އަދި މާލެ ދެތަން ކައިރީގެ ފަޅެއްގަ މި ޖަހަނީ ސޯލާ ދެއްތޯ. ދެން އެ ފަޅުގެ ކޮންމެސް ވަރަކަށް ސަރައުންޑިން ބެރިއާއެއް ލެވިފަ ދެން ހަމަ މެދުގަ ފްލޯޓިން ސޯލާ ގޮތަށް އިންނާނެ. ދެން އެ ކަނެކްޓް ކުރެވެންދާނެ އަޅުގަނޑު. މި ހުޅުމާލެއަށް އިންޓަ ކަނެކްޝަން އަންޑަވޯޓަރ ކޭބަލް އިން ކަނެކްޓް ކުރެވިގެން ދާނެ. އެއީ ހުޅުމާލެ އެކަނިތޯ ނޫނިޔާމު ވަރަށް ގިނަ މި ތަރައްގީގެ މަސައްކަތްތަކެއް މާލެ ސަރަހައްދަށް އެބައާދޭ ބިން ހިއްކުމުގެ މަޝްރޫއުތަކާ އަދި ހަމަ މި ބޯހިޔާވަހިކަމާ ގުޅުވައިގެން ހަމަ ވަރަށް ގިނަ އިތުރު ތަރައްގީތައް އެބައާދޭ މި ރައްޔިތުންނަށް ބޭނުންވާ ގެދޮރު ފޯރުކޮށްދިނުމަށްޓަކައި. ހަމަ ކިހިނެއްތޯ މުޅި ކަނެކްޓިވިޓީއަށް ބަލަންޏާ ކިހާ ބޮޑު މަސައްކަތެއްތޯ މީ؟ މިހާރު މާލެއާ ހުޅުމާލެ މީނީ އޯލްރެޑީ ކަނެކްޓް ކުރެވިފައި އެއް ވިއުގައެއްގެ ތެރޭގަ 130 ކޭވީ ނެޓްވޯކަކުން. ދެން ހަމަ މިއާ އެއްކޮށް މާލެއާ ވިލިނގިއްޔާ ވެސް ކަނެކްޓް ކުރެވިދާނެ، އަދި ގުޅީފަޅު ތިލަފުށި ވެސް ކުރިއަށް އޮތާ ކަނެކްޓް ކުރެވިގެން ދާނެ ދެއްތޯ. ދެން އެހެންވެ ހުޅުމާލެ ކަނެކްޝަން ހެދިޔަސް މި ހަމަ މި ކަނެކްޓް ކުރެވިގެން ދާ މެއިން ސިންގަލް ގްރިޑެއްގެ ތެރެއަށް މި ފީޑްވެގެން ދާނެ. އެހެންވީމަ ނިމިގެންދާއިރު މި ހަމަ ޑިސްޕާސް ވެގެންދާނެ ހުރިހާ ރަށަކަށް، މި ހުރިހާ އަވަށްތަކަށް. މި އަޅުގަނޑު ރިފާ މި ކުރަނީ ހުޅުމާލެ، މާލެ، ވިލިމާލެ، ގުޅީފަޅު ތިލަފުށި މި ހަމަ ދެން އެއް ވިއުގައަކަށް ގުޅިގެން ހަމަ މި އުފައްދާ، އިއާދަކުރަނިވި ހަކަތަ މި އުފައްދާ ކަރަންޓް ހަމަ އެ ވިއުގަ ތެރެއަށް ފީޑް ކުރެވިގެން ދާނެ އިނގޭތޯ. ދެން މިހާރު މި ރަށްރަށަށް ބަލަންޏާ ވެސް މި ގޮތަށް މި އިއާދަކުރަނިވި ހަކަތަ ބޭނުންކުރަން ފެށީމަ، އިންޖީނު ނިވާލާފަ މި ހުންނަ ވަގުތު ނޫނީ މި ތެޔޮ ބޭނުންކޮށްގެން ކަރަންޓު އުފެއްދުމަށް މި ކުރާ ކުރުމަށް ކިހާވަރެއްގެ ލުއިކަމެއްތޯ މި ލިބިގެން ދަނީ ރަށަކަށް ބަލަންޏާ މި އިންސްޓޯލް ކުރެވޭ މިންވަރު؟ މިހާރު ވެސް އާދެ ބައެއް ރަށްރަށް މިހާރު މިސާލަކަށް ތާ އަތޮޅުގެ ވަރަށް ބައިވަރު ރަށްތައް މިހާރު ވެސް އުޅޭނެ ދުވާލުގަޑީގެ އެއްކޮށް ޖެންސެޓްތައް ނިވާލާފަ ހުންނަ ގަޑިތައް. އެހެންވީމަ އަނެއް އިއާދަކުރަނިވި ހަކަތަ މީގެ މި ބޭނުންވަނީ އެ ބޭނުންވާ މިންވަރަށް އަސްލު އިއާދަކުރަނިވި ހަކަތަ އުފެއްދޭ މިންވަރަށް ސޯލާ ޖެހެން. މިސާލަކަށް މާލޭގަ ހަމަ މިހާރު މީން ގޮތަކަށް މިހާރު އިންސްޓޯލް ކުރެވިފައި 5 މެގަވަޓަކު ހަމަ އެއްވެސް ނުވާނެ. އެކަމަކު 100 މެގަވަޓް އިންސްޓޯލް ކުރެވިގެން ދިޔަ ވަރަށް ބައިވަރު ޖެންސެޓްސްތައް ނިވާލާފަ އެއްޗިހިތައް މަރާމާތު ކުރަން ވަގުތު ލިބިގެން ދާނެ. މި ވަގުތު ޕީކް ދުވަސްވަރު މި އަންނަނީ ދެއްތޯ. އަންނައިރު އެ ބޭނުންވާ މެއިންޓެނެންސް ނުކުރުން ކަމުގައި ވިޔަސް މިހާރު އިތުރު ކެޕޭސިޓީތައް އައީމަ ހަމަ އިންޖީނުތައް ނިވާލާފަ އެއްޗެހިގެ ރޫޓިން މެއިންޓެނެންސްތަކާ އެއްޗެހި ކުރިއަށް ގެންދެވޭނެ. ދެން މި އެސްއީޒެޑްގެ ޕްރޮޖެކްޓްގެ ވާހަކަ ފާހަގަކުރިން ވިދާޅުވެއްޖެ މިހާރު ކޮންމެސް ވަރަކަށް ހަމަ އޭގަ އަމަލީ މަސައްކަތް އަދަތު ފެށިގެން ގޮސްފައި މިވަނީ. ދެން އަޅުގަނޑަށް ހީވަނީ ހަމަ ރާއްޖެއަށް އަނެއްކާވެސް ވަރަށް އާ ކޮންސެޕްޓަކަށް މި ވެގެންދަނީ ފްލޯޓިން ސޯލާ. މީގެ ކުރިން ކޮންމެސް ވަރަކަށް އަޅުގަނޑުމެންނަށް ސްޓެލްކޯގަ މީގަ ބައެއް ތަޖުރިބާތައް ކޮށްލި މަންޒަރު ފެނިގެން ދިޔަ. އެހެން ނަމަވެސް އެކަށީގެންވާ ގޮތުގަ މިފަދަ ސިސްޓަމެއް ގާއިމް ކުރެވި ބޭނުންކުރަން އަދި މިހާތަނަށް އެއްވެސް ވަރަކަށް ނުފެށޭ ކަމަށް. އަޅުގަނޑުމެންގެ ރާއްޖެ ބަލާނަމަ އަޅުގަނޑުމެންނަކީ ހަމަ ގާތްގަނޑަކަށް ބުނަންޏާ 90 އިންސައްތަ ކަނޑު އޮތް ގައުމެއް. އެހެންވީމަ މިހާރު މި ގާއިމް ކުރެވޭ، މި އެސްއީޒެޑް ޕްރޮޖެކްޓް ދަށުން މި ގާއިމް ކުރެވޭ ޕްރޮޖެކްޓަކީ ރާއްޖޭގެ ތިމާވެއްޓަށް ބަލަންޏާ ނޫނިޔާ އަޅުގަނޑުމެންގެ މިއޮތް އެންވަޔަރަންމަންޓް ބޭނުންކޮށްގެން މި ކުރިއަށް ގެންދެވޭ ނޫނީ ރާއްޖެއަށް ކިހާ މި ރަހުމަތްތެރި ޕްރޮޖެކްޓެއް ގޮތަށްތޯ މި ފެންނަނީ؟ އަދި މި ފްލޯޓިން ސޯލާ މި ޕްރޮޖެކްޓް މި އެއްގޮތަކަށް ވެސް އަނެއް އޭގެ ޑައިރެކްޓް އިމްޕެކްޓެއް އެންވަޔަރަންމަންޓަށް އަންނާނެ އެއްޗެއް ކަމަކަށް އަޅުގަނޑު ގަބޫލެއް ނުކުރޭ. އޭގެ ޒާތުގަ އެއީކީ އަނެއް އެއްވެސް ގޮތަކަށް ފިކްސް ކުރެވިފައި އިންނަ އެއްޗެއް ނޫން އަނެއް ރީފަށް ވެސް ދެއްތޯ. ދެން މީގެން އަންނާނެ ކޮންމެސް ވަރަކަށް ހިޔާގަނޑުތަކާ އޭގެ ސަބަބުން އަޅުގަނޑު ހީވަނީ ބޮޑަށް މަސް އޭގެ ދަށުގަ އާލާވުމާ މި ކަންކަން ކަންނޭނގެ ދުރަށް އެ އަންނާނެ. ދެން މީގެ ކޮންމެ ގޮތަކަސް ޑައިރެކްޓް އިމްޕެކްޓެއް ނުވެ އަންނާނެ އެންވަޔަރަންމަންޓަކަށް. 100 މެގަވަޓް ސޯލާ އިންސްޓޯލް ކުރުމުގެ ސަބަބުން ހަމަ ޔަގީނުން ވެސް ތެލަށް ކުރާ ހަރަދު ކުޑަވެ އަދި އޭގެ ސަބަބުން މި މިސާލަކަށް ޑީސަލުން ކަރަންޓް އުފައްދަން ޖެހެންޏާ 100 މެގަވަޓް އުފައްދަންޏާ އޭގެން އަންނަ ކާބަން އެއްޗިތައް މަދުކުރެވިގެން ދާނެ. މި ދެން ކިހިނެއްތޯ މިހާރުގެ މާލޭގަ މި ގާއިމް ކުރެވިފަ ހުރި ކެޕޭސިޓީއާ ދެން މި އަންނަ 100 މެގަވޮޓްގެ ކެޕޭސިޓީއާ މި ކޮމްޕެއާ ކޮށްލަންޏާމު ކިހިނެއްތޯ މިހާރު މިއޮތް އާބާދީގެ ހަމަ ޑަބަލްއެއްތޯ މިވަނީ މި ކެޕޭސިޓީގެ؟ ކިހިނެއްތޯ މި މާލެ ސަރަހައްދަށް ބަލަންޏާމު؟ މިހާރު މާލޭގަ އިންސްޓޯލް ކުރެވިފައި އިން ޑީސަލްއަށް ބަލާއިރު އެއީ އަޅުގަނޑު ހަނދާން ވާގޮތުން 120 މެގަވަޓް ކަންނޭނގެ މިހާރު އެވެއިލެބަލް ކެޕޭސިޓީ ގޮތުގަ އިންނަނީ. ދެން މީގެ ކޮންމެ ގޮތަކަސް އެގްޒެކްޓް ނަމްބާއެއް ނުއެނގޭތަ އަޅުގަނޑު މި ބުނީ. ދެން އެއާ އެކު މި އަންނަނީ 100 މެގަވަޓް ސޯލާ. ގާތްގަނޑަކަށް ދެގުނަ އެހެން މި ވަރަށް ދެއްތޯ މި އަންނަނީ. އަދި ދެން އެހެން ހަމަ ކޮންމެ ގޮތެއް ވެސް ސޯލާ ޕްރޮޑިއުސް ކުރާ ގަޑީގަ އަނެއް ޖެންސެޓްސްތައް ހަމަ ނިވާލާފަ އެހެންނޫނީ ރޫޓިން މެއިންޓެނެންސްތަކުގަ ތި އެއްފަދައިން ވަކި ހިސާބަކުން ހަމަ އައިޑަލް ސްޓޭޓްގަ އިންނާނެ. އެއީ ހަމައެކަނި ސޯލާ ނިވާލާ ގަޑިތަކުގަ ޖެންސެޓްތައް ޖެހިފަ. އެހެންވީމަ މީ ހަމަ ވަރަށް ބޮޑު ލުޔެއް އަސްލު ލިބިގެންދާނެ ތެލަށް މި ކުރާ ހަރަދު ދެއްތޯ. ދެން މި 100 މެގަވޯޓް ވަރަށް ބޮޑު ސަރަހައްދަކަށް ހަމަ ގައިމުވެސް ވެގެންދާނެ ދެއްތޯ މި ހަމަ ސޯލާ ޖެހިގެން ދާއިރު. ކިހިނެއްތޯ މި ޕްރޮޖެކްޓްގެ ބޮޑުމިން ސިފަކުރައްވާނީ ކިހިނެއްތޯ؟ ދެން އަދި ހަމަ މަސައްކަތްތަކުގެ ޓައިމްލައިންތަކަށް ބަލަންޏާމު މި ޕްރޮޖެކްޓް ކޮމްޕްލީޓް ކުރުމަށް ކިހާ މުއްދަތެއް ނަގާފާނެތޯ؟ މިހާރު ޕްރޮޖެކްޓް މިހާރު އޭނދީ އިންސްޓޮލޭޝަން އަމަލީ މަސައްކަތް ފެށިފަ ދެއްތޯ. ދެން އެހެން އަޅުގަނޑު މި އަންދާޒާ މި ކުރަނީ ހަމަ ވިތިން 2 ޓު 3 އިޔާސް އަޅުގަނޑު ހީވަނީ ކޮމްޕްލީޓް ކޮށްލެވޭނެ ކަންނޭނގެ. ޕްރޮޖެކްޓަކީ އޭގެ ޒާތުގަ ވަރަށް ބޮޑު، ވަރަށް ޗެލެންޖިން ޕްރޮޖެކްޓެއް އެއީ. މިހާރަށް ބަލާއިރު އަސްލު ހަގީގަތުގަ ފްލޯޓިން ސޯލާ އެބަ އުޅޭ އިނގޭތަ؟ އެކަމު މޫދުގަ އެހާ މި ރާޅު ޖަހާ ހިސާބެއްގަ މި އޮއިވަރު މި އޮންނަ ތަންތާކު އަސްލު މިހާ ބޮޑު ސޯލާ ޕްރޮޖެކްޓްތަކެއް ނެތް ގެންދެފަ. އެހެން ހަގީގަތުގަ ބަލަންޏާ މި ރީޖަނަލް ވައިސް ވެސް އަދި މި މުޅި އޭޝިއާ އެހެން ބަލާއިރު ވެސް ނީންނާނެ ހަގީގަތުގަ މި ލެވެލްގެ މިހާ ބޮޑު ޕްރޮޖެކްޓެއް. މި ޕްރޮޖެކްޓް ވެގެންދާނެ ހަމަ ގްލޯބަލީ ރިކޮގްނައިޒްޑް ޕްރޮޖެކްޓަކަށް މި ސަކްސެސްފުލީ ކޮމްޕްލީޓް ވެއްޖެ. އެއީ މިހާރު ބެލިކަމުގަ ވިޔަސް އަޅުގަނޑަކަށް ހިޔެއްނުވޭ އެއްވެސް، މުޅިން ވެސް ފްލޯޓިން ސޯލާ މި އިންނަނީ ލޭކްތަކުގަ އިންސްޓޯލް ކުރެވިފަ. އެކަމަކު މި ޕްރޮޖެކްޓް ވެގެންދާނެ ހަމަ ވަރަށް ޔުނީކް، ވަރަށް ސަކްސެސްފުލް ޕްރޮޖެކްޓެއް އިނގޭތޯ ކޮމްޕްލީޓް ކުރެވޭ ހިސާބު. މި ބޭރުގެ ކޮން ބައެއްގެ އެހީތެރިކަމާއެކީގަތޯ މަސައްކަތް މި ގެންދެވެނީ؟ ނޫނީ އާއްމު މި ކިހިނެއްތޯ މި؟ މި ޕްރޮޖެކްޓް މި އެސްއީޒެޑް ޕްރޮޖެކްޓް އިނގޭތޯ. ދެން އެއީ ކެނެޑިއަން ކޮމްޕެނީއަކުން ގެންދަނީ ކުރިއަށް ދެން. ދެން މި މަސައްކަތްތަކަށް ބަލާލާއިރު އަޅުމެންނަށް ފާހަގަކުރެވޭ މި ހަމައެކަނި ސޯލާ ޖެހުމުގެ ވާހަކަ އަޅުމެން އަދި މި ދައްކާލަން ނަމަވެސް ކަރަންޓުގެ މި ކަންކަން ހަމަ ތިމާވެއްޓާ ރައްޓެހި ކުރުމަށާ އަދި ހަމަ އަޅުމެން ކަރަންޓަށް މިކުރާ ހޭދަ ކުޑަކުރުމަށްޓަކާ ބާރުއެޅުމަށްޓަކާ ވެސް ވަރަށް ގިނަ ގޮތްގޮތުން ވިސްނާ މަސައްކަތްތަކެއް ކުރެވިގެން އެބަ ދޭ. އަޅުމެންނަށް ފެނިގެންދޭ މިސާލަކަށް މި ހޯމް ސޯލާއަށް ވެސް ފުރުސަތުތަކެއް ހަމަ ކުންފުނިތައް މެދުވެރިކޮށް ހުޅުވާލެވިގެން ދޭ. ކިހިނެއްތޯ މިފަދަ ޕްރޮގްރާމްތަކަށް މި އާއްމުން ދޭ ތަރުހީބު މި ފެނިގެން ދަނީ؟ އަޅުމެން ހަމަ ގައިމުވެސް މިހާރު ތިމާވެއްޓާ މެދު އަހުލުވެރި ވަމުން ދެޔޭ އަޅުގަނޑަށް ބުނެވޭނެ. އަޅުމެންނަށް ފެނޭ ހަމަ ގޭގޭގެ އަމިއްލަ ހަމަ ފަރުދުން ވެސް ސޯލާ ޖެހުމުގެ މަސައްކަތް މި ޕްރޮގްރާމްތަކުގެ ތެރެއިން ކުރަމުންދާތަން. ރަށްރަށުގަ ވެސް މިގޮތަށް ހުޅުވާލާ ފުރުސަތުތަކުގަ ހަމަ ވަރަށް ގިނަ ބަޔަކު އެކަމަށް އެދެމުން ދާތަން އެބަ ފެނިގެންދޭ. އެހެންވީމަ މިގޮތަށް މި ކުންފުނިތަކާ ގުޅިގެން މި ކުރިއަށް ގެންދެވޭ ހަކަތަ ޕްރޮގްރާމްތަކުގަ އާއްމު ރައްޔިތުން އެކަންކަމަށް ކިހާވަރަކަށް އެބަ އެދެމުންދޭތޯ؟ މިހާރު އެންމެ ފަހުން އަޅުގަނޑު މި ފެނަކައާ އެއްކޮށް މި އިއުލާން ކުރެވުނީ އެއީ 3 މެގަވޮޓްގެ ސޯލާ ޑިސްޓްރިބިއުޓް ކުރަން ވެގެން ހޯމް ސޯލާ ގޮތުގަ ދެއްތޯ. ދެން ހަމަ އެ ގެންނަ އަދަދަށްވުރެ މާ ގިނަ ކަސްޓަމަރުންގެ އަސްލު ހަގީގަތުގަ ރިކުއެސްޓްތައް އައިސް އިނދޭ ފެސިލިޓޭޓް ނުކުރަން. ދެން އަޅުގަނޑު މިހާރު ބަލަން މިދަނީ އިތުރު ސޯލާ ޕީވީ ޕެނަލްސްތަކެއް ގެނެސް ހަމަ ޔުޓިލިޓީސްތަކާ ހަވާލު ކުރެވި ރައްޔިތުންނަށް އެ ފެސިލިޓޭޓް ކުރެވޭނެ ގޮތެއް ބަލަން މިދަނީ. އިމީޑިއެޓްލީ އެކަން ނުކުރަން ކަމުގަ ވެސް އަޅުގަނޑު ހަމަ ކައިރި މުސްތަގްބަލެއްގަ ވަރަށް އަވަހަށް އެކަން ފެސިލިޓޭޓް ކުރެވިގެންދާނެ. އާދެ. ދެން ހަމަ މީގެ އިތުރަށް މި ކަރަންޓު ބޭނުންކުރާ ވަސީލަތްތަކުގަ ލޭބަލް ޖެހުމުގެ ކަންތައްތައް ވެސް އެބަ ކުރިއަށް ގެންދޭ. ކިހިނެއްތޯ މި ލޭބަލިންގ ކޮންކަހަލަ ކަންތައްތަކެއްތޯ މި ހިމެނެނީ؟ ދެން މި އާއްމު ކޮންކަހަލަ ކަންތައްތަކެއްތޯ މީގެ ތެރެއިން ހޭލުންތެރި ކުރެވިގެން މިދަނީ؟ މިހާރު މީގެ އެންމެ ބޮޑު މައިގަނޑު ބޭނުމަކީ މިހާރު ޑިމާންޑް ސައިޑުގެ މި ކަރަންޓަށް ހަރަދު ކުރާ މިންވަރު ކުޑަކުރުން. އޭގެ ޒާތުގަ މިވަނީ އަނެއް އެނާޖީ އެފިޝެންޓްކޮށް ބޭނުން ކުރުން، ޔުޓިލައިޒް ކުރުން ދެއްތޯ. މީގެ މިވަނީ އޭރަށް ޕްރޮޑަކްޝަނަށް މި އަޅުގަނޑު މި ހޭދަކުރަންޖެހޭ ޑީސެލް ވަރަށް ބޮޑަށް ކުޑަވެގެން ދާނެ ދެއްތޯ. ދެން އެގޮތަށް އަޅުގަނޑު އިންނާނެ ޕްރޮގްރާމް ފަށާފަ ހަކަތަރި ޕްރޮގްރާމް. އެގޮތަށް ހަކަތަރި ޕްރޮގްރާމް ދަށުން މި އޭސީ، ރެފްރިޖަރޭޓާ އަދި ވޮޝިން މެޝިން މިކަހަލަ މި އިކްއިޕްމަންޓްސްތަކަށް އަޅުގަނޑު މިދަނީ އޭގެ ކަރަންޓް ކޮންސަމްޕްޝަނަށް ބޭސްކޮށް އެނާޖީ ސްޓާ ލޭބަލް ކުރަމުން މިދަނީ. އެގޮތުން މިހާރުވެސް އެސްޓީއޯއިން ވިއްކާ ހުރިހާ އޭސީތަކެއްގެ އަޅުގަނޑު ހަނދާންވާގޮތުން ޖެހިފަ. އަދި އޭގެ އިތުރުން ވެސް އެބަ ހަމަ ޕްރައިވެޓް ޕާޓީސްތަކުން ވެސް ހަމަ އޭސީތަކުގެ އަދި އެހެން އިކްއިޕްމަންޓްސްތަކުގަ އެނާޖީ ލޭބަލް ޖަހަމުން އެބަދޭ. ދެން މިވަގުތަށް ބަލާއިރު އެއީ ވޮލަންޓަރިލީ ލޭބަލް ޖަހަނީ. އެކަމަކު ވެސް އަނެއް ފިއުޗާގަ ހަމަ އެ މެންޑެޓަރީ އެއްޗަކަށް ހެދޭތޯ އަޅުގަނޑު މަސައްކަތް ކުރަމުން ދާނީ. އެއީ މި ވަގުތު އިމީޑިއެޓްލީ މި މެންޑެޓަރީ އެއްޗަކަށް ހަދައިފިއްޔާ ވަރަށް ރައްޔިތުންނަށް ވަރަށް ބޮޑު ތަކްލީފަކަށް ވެގެން ދާނެ ކަންނޭނގެ. އެއީ ރާއްޖޭގެ އެވެއިލަބަލް ނޫން އެއްޗެއް މެންޑެޓަރީ ކޮށްފިއްޔާ ސްޓެޕް ބައި ސްޓެޕް އެ މަޑުމަޑުން ހަމަ ގިނަ މީހުން ލޭބަލްތައް ޖެހީމަ ދެން އެއާ އެއްކޮށް އިމްޕްލިމެންޓް ކުރެވިގެން ދާނެ. ދެން މި އަޅުގަނޑުގެ ވާހަކަ ކޮންމެސް ވަރަކަށް ފާހަގަކޮށްލީ މާލެ ސަރަހައްދަށް އަމާޒު ކުރެވިގެން މީގެން ދިޔަ އެންމެ ބޮޑު މަސައްކަތަކަށް ވާނެ މާލެއާ ހުޅުމާލެއާ ދެއްތޯ މި ވިއުގަ ގުޅާލުމުގެ މަސައްކަތަކީ. ހުޅުލެ ވެސް މީގެ ތެރެއިން ގުޅިގެން ހިނގައްޖެ. މި ކޮބާބާ މިހާރު މި ވިއުގަ ބޭނުން ކުރަން ފެށިފަ ދެއްތޯ މި ވަނީ؟ މިހާރު ހަމަ އޭގެ މަސައްކަތްތައް ނިމިފަ. މީގެ ސަބަބުން ކޮންކަހަލަ ފަސޭހަތަކެއްތޯ ނޫނިޔާމުން މި ކަރަންޓުގެ މި ރައްކާތެރިކަން ކަށަވަރު ކުރުމަށް ނޫނީ މި ޔަގީންކަން ކަށަވަރު ކުރުމަށްޓަކާ ކިހާ މުހިއްމު މަސައްކަތެއްތޯ މި ނިމިގެން ދިޔައީ؟ މިހާރު މި އެއް ވިއުގައަކުން ދެ ރަށެއް މި ގުޅާލެވުނު ދެއްތޯ. ދެ ރަށެއް ވެސް ނޫން، އެއީ ހުޅުލެ ވެސް އޭގެ ތެރޭ ހިމެނޭ ގޮތަށް އެހެންވީމަ ތިން ރަށެއް މި ގުޅާލެވިގެން ދެން މީގެ މި ވާގޮތަކީ މާލެ މި ކޮންޖެސްޓްވެފަ މި ތޮއްޖެހިފައި އިރު މާލޭގެ އަދި ވަރަށް ބައިވަރު ޖެންސެޓްސްތަކެއް ބަހައްޓައިގެން މާލޭ ކެޕޭސިޓީ ކޭޓާ ކުރަން ވެގެން މި ކުރިއަށް އަނެއް އިންޖީނުގެ މި އިންނަ ދެއްތޯ. އިންނައިރު ކައިރީގަ އުޅޭ މީހުންނަށް ވަރަށް ބޮޑެތި ތަކްލީފްތަކެއް މީގެން އެބަ އާދޭ. އެއީ މީގެ މި އިންނަ ކާބަންގެ އަސަރުތައް ކުރުމާ މިކަންކަން އެބަ އާދޭ. ދެން ކޮންމެ ގޮތަކަސް މާލޭގެ 100% އަދި ނުވަ އަނެއް އެ ޑީކޮމިޝަން ނުވަ ކުރެވޭ. ދެން ކޮންމެ ގޮތަކަސް ބޭނުން ކުރަން ޖެހޭ. އެހެން ނަމަވެސް ގާތްގަނޑަކަށް މާލޭގެ އިންޖީނުގެ އަޅުގަނޑު ހީވާގޮތުން ވެއްޖެ 50% ވަރު އޭނދީ ހުޅުމާލެ ރީލޮކޭޓް ކުރެވިފަ ވަކިން ސަރަހައްދެއްގަ ދެއްތޯ އިންނަން. މީގެ މައިގަނޑު އަމާޒަކީ މި މީހުން ދިރިއުޅޭ ހިސާބުތަކާ ވީހާވެސް ދުރަށް މި އިންޖީނުގެ ޕަވަރ ހައުސް އައިސޮލޭޓް ކުރުން މީގެ އަސްލު މައިގަނޑު މަގްސަދަކީ. ދެން ނިމިގެންދާއިރު އަޅުގަނޑު ބޮޑު ޓާގެޓަކީ މި މަސައްކަތް ތިލަފުށީގެ އެ ވަކި ލޮކޭޝަނެއް އެބައިނދޭ، އެތަނަށް ބޮޑު އިންޖީނުގެ އެއީ މައިގަނޑު ޓާގެޓަކީ އަސްލު. ދެން އެކަން ކުރެވުނީމަ މާލޭ އެއްކޮށް ކަހަލަ ގޮތަކަސް ފަހަރެއްގަ ޑީކޮމިޝަން ކުރެވިދާނެ. އެހެންނަމަވެސް އަޅުގަނޑު ހީވަނީ އޭގެ އެވެސް އެންމެ ރަނގަޅު ގޮތެއް ނޫން ކަން. އެއީ އިމީޑިއޭޓް، އިން ކޭސް އޮފް އިމަޖެންސީ އެއްވެސް ކަމެއް މި އަނެއް އިންޓަކަނެކްޝަނަށް ދިމާވެއްޖެ ހާލަތެއްގަ ވެސް ކޮންމެސް ވަރަކަށް ކަރަންޓް ދެވޭނެ ގޮތެއް އިންނަން ޖެހޭ. މާލެ އިންޖީނުގެ ހަމަ ކޮންމެ ގޮތެއް ވެސް މެއިންޓެއިން ކުރަން. އެހެންނަމަވެސް އެ ޖެއްސިފަ އިންނަ ވަގުތު މަދުކުރެވި ގެންދާނެ އެއާއެކު. ދެން މި ތި ފާހަގަކުރެއްވި ތިލަފުށީގެ ޕްރޮޖެކްޓަކީ މިހާރު އެއްވެސް މަސައްކަތް ގެންދެވިފައިވާ މަސައްކަތެއްތޯ ނޫނީ އާއްމުން އެއީ ކުރިމަގުގަ މި އިތުރުވަމުންދާ އާބާދީއަށް އަމާޒު ކުރެވިގެންދާ މިހާރު އަޅުގަނޑު މިދަނީ އެކަން ކުރެވެން އޮތް ގޮތެއް ބަލަމުން މިދަނީ. ދެން ކޮންމެ ގޮތަކަސް އަދި އެ މަސައްކަތް ނުވެ ފެށޭ. އެހެންނަމަވެސް އެއީ ހަމަ އަޅުގަނޑު ކުރަން ބޭނުންވާ އަދި ކުރަން ވެސް ޖެހޭ ކަމެއް އެއީ. ދެން މި ހަކަތައިގެ ދާއިރާއިން އަޅުމެން ބަލަންޏާމު ފާހަގަ ކުރެވޭ ދެން މި ދާއިރާއިން އުމްރާނީ ވަސީލަތްތައް ގާއިމްކުރުމުގެ މާލޭ ސަރަހައްދުގެ ވާހަކަ ބޮޑަށް ތި ފާހަގަކުރެއްވީ. އަތޮޅުތަކުގަ ވެސް މި ހަމަ މި ބޭނުންވާ ކަރަންޓުގެ މި ވަސީލަތްތައް ޒަމާނީ ކުރުން. މިސާލަކަށް އެންމެ ކުރީގެ މި ނެޓްވޯކް ތަކުގެ ސަބަބުން ވެސް ހަމަ ކަރަންޓަށް އިތުރަށް ތެލަށް ކުރާ ހޭދަ ބޮޑުވެގެން ދާ ކަމަށް އަޅުމެން ދެން ކުންފުނިތަކުން މި ކަމަށް ކުރާ މަސައްކަތްތަކަށް ބަލާލާއިރު ފާހަގަކުރަނީ. ހަމަ ރަށްރަށުގަ މި ނެޓްވޯކްތައް އަޕްގްރޭޑް ކުރުމާ އަދި ހަމަ މި އިންޖީނުގެތައް ތި ފާހަގަ ކުރި ގޮތަށް ހަމަ މި ރަށްރަށުގަ މީހުން ދިރިނޫޅޭ ސަރަހައްދަށް ބަދަލު ކުރުމުގެ އެކި އެކި މަސައްކަތްތައް ވެސް ފެށިގެން ވަރަށް ބާރަށް ކުރިއަށް ދިޔަތަން އަޅުމެންނަށް ފެނުނު. ކިހިނެއްތޯ މިހާރަށް ބަލަންޏާމު އެފަދަ މަސައްކަތެއް އެބަ ކުރިއަށް ދޭތޯ؟ އަދި މިހާރު ވެސް އެބަދޭ އިނގޭތޯ ކުރަން. މި މިސާލަކަށް ގްރިޑް ރިހެބިލިޓޭޝަން މި ކިޔަނީ ބާ ގްރިޑް އާކުރުމުގެ މަސައްކަތް ދެއްތޯ. އެ މަސައްކަތް ވެސް މިހާރު ވެސް އެސްޕިއާ ޕްރޮޖެކްޓް ދަށުން ކުރިއަށް އެބަދޭ އިނގޭތޯ. ދެން ހަމަ އެއާއެކު ޕޮއިޒްޑްގެ ވެސް ޕޮއިޒްޑް ޕްރޮޖެކްޓް ދެ ޕްރޮޖެކްޓް މައިގަނޑު ގޮތަކަށް މިދަނީ ދެއްތޯ މިނިސްޓްރީގެ އެނާޖީ ސައިޑް. އެގޮތަށް ބަލާއިރު ދެ ޕްރޮޖެކްޓް ތެރެއިން ވެސް ހަމަ އެކި ރަށްތަކުގެ ގްރިޑް ރިހެބިލިޓޭޓް ކުރުމުގެ މަސައްކަތް ހަމަ ކުރެވިގެން އެބަދޭ. މިހާރު ވެސް އޮންގޯއިންގަ އިނީ ބައެއް. އަޅުގަނޑު ހީވަނީ މި އަހަރު ތެރޭގަ ހަމަ ބައެއް ރަށްތަކެއް ހަމަ ނިމިގެން ގްރިޑް ބޭނުން ކުރަން ފެށޭނެ. ދެން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުން މިނަދު ސޯޝަލް މީޑިއާއިން ވެސް ވަރަށް ބޮޑަށް ރައްޔިތުންގެ ކަންބޮޑުވުމެއް އެގޮތަށް ފާހަގަކުރެވޭ އައްޑޫ ސިޓީ ފަދަ ބޮޑެތި އާބާދީގެ މި ރަށްތަކަށް ބައެއް ފަހަރު މިފަދަ މައްސަލަތައް މި ކުރިމަތިވާ ކުރިމަތިވުން. ކިހިނެއްތޯ ސަރުކާރުން މިގޮތަށް މި އާބާދީ އިތުރުވަމުންދާ ރަށްތަކަށް ކިހާވަރަކަށް އެބަ މި ފޯކަސް ކުރައްވާތޯ މި މަސައްކަތް، މިފަދަ މައްސަލަތައް ހައްލު ކުރުމުގަ ނޫނީ ދިމާވާ މައްސަލަތައް ވީހާވެސް ކުޑަކޮށް އަދި ހަމަ ބެކަޕްތައް ވެސް ގާއިމް ކުރެވި މަސައްކަތްތައް ގެންދިއުމަށްޓަކާ؟ މި ވަކި އެއްގޮތަކަށް ވެސް މި އެއްވެސް ތަނެއްގެ ކަރަންޓުގެ ވިއުގަ އެހެން ނޫނީ ކަރަންޓު ދިނުން މީކީ ވަކި ކުޑަ އާބާދީއެއް ބޮޑު އާބާދީއަކަށް ބަލާފަކާއި ސަރުކާރުން ކުރާ ކަމެއް ނޫން. އެއީ ސަރުކާރުން 24 ގަޑިއިރު ކަރަންޓު ކަށަވަރު ކުރަން އެއީ ހަމަ ލާޒިމް ކުރާ ކަމެއް ދެއްތޯ. އެހެންވީމަ އައްޑޫއަށް ވެސް އަދި އެހެން ކުދި ރަށަކަށް ވެސް ހަމަ އަޅުގަނޑު ދާނީ ވަކި ތަފާތު ކުރުމެއް ނެތި ހަމަ އެ ރަށުގެ ކަރަންޓުގެ ވިއުގަ ހަމަ ރަނގަޅު ކުރަން މަސައްކަތް ކުރަމުން. ކޮބާތޯ ދެން މި ދާއިރާއިން އިތުރު މަސައްކަތްތަކެއްގެ ގޮތުގަ ކޮން ކަންތައްތަކެއް ރޭވިފަ މިހިރީ ނޫނީ ސަރުކާރުން ދެން ޖުމްލަކޮށް އަޅުމެން ވަގުތު ވެސް ހަމަވާތީވެ ހަމަ ނިންމާލުމުގެ ގޮތުން ކޮބާތޯ ފާހަގަކޮށްލަން ބޭނުންވާ ކަމަކީ ތަސައްވުރަކީ ކޮބާތޯ؟ އަޅުގަނޑު ވީހާވެސް ބޮޑަށް ބޭނުންވަނީ ތެލަށް ކުރާ، ތެލަށް ބަރޯސާވާ މިންވަރު ކުޑަކުރުން. މިގޮތުން ހަމަ 33% އެއީ އަޅުގަނޑު ފުރަތަމަ ޓާގެޓް އިނގޭތޯ. ދެން އޭގެ މާނައަކީ ފިއުޗާގަ އަދި އިތުރު ނުކުރާނެ މިކަން ހަމަ އިތުރު ކުރެވިގެން ދާނެ. ދެން މިހާރު އޮންގޯއިން ޕްރޮޖެކްޓްސްތަކަށް ބަލާއިރު މިހާރު 120 މެގަވޮޓް ސޯލާ އިންސްޓޯލް ކުރަން މަސައްކަތް ދަނީ ކުރަމުން އިނގޭތޯ. އެއީ މިހާރު މި ކިޔާ 110 މެގަވޮޓްގެ އިތުރުން އަދި 120 މެގަވޮޓް އިންސްޓޯލް. އަދި އޭގެ އިތުރުން ޕައިޕްލައިންގެ އެބައިން ގާތްގަނޑަކަށް އިތުރު 40 މެގަވޮޓް، ޕައިޕްލައިންގެ އެބައިން 40 މެގަވޮޓް ސޯލާ ޕީވީ ޕްރޮޖެކްޓްސްތައް އިންސްޓޯލް ކުރުން. ދެން އެހެންވެ އަޅުގަނޑު ޓާގެޓް އެޗީވް ކުރަން ދެން އިތުރަށް ބޭނުންވާނީ ރަފްލީ 150 to 200 megawatts of solar. އޭރު ހަމަ މި 2028 ކުރި އަޅުގަނޑު މި ޓާގެޓްސް އެޗީވް ވާން. ދެން އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑު ޔަގީންކަން އެބަ މި 2028 ހަމަ ކުރިއަށް މި ޓާގެޓްސް އެޗީވް ކުރަން. ދެން ބަލަންޏާ ކަރަންޓުގެ މި ހާލަތަށް ބަލާއިރު، ޔުޓިލިޓީސް ތަކުން ހަމަ ކަނޑަނޭޅި މެދުކެނޑުމެއް ނެތި އެދަނީ ހަމަ ކަރަންޓު ވިއުގަ ރަނގަޅު ކުރުމާ އަދި ކެޕޭސިޓީ އިތުރު ކުރުމަށް މި މަސައްކަތްތައް ކުރަމުން. އެގޮތުގަ ވެސް ވަކި ބޮޑު ކުޑަ ރަށެއް ނުބަލާ ހަމަ އެއްވެސް ތަފާތު ކުރުމެއް ނެތި ރައްޔިތުންނަށް ކަރަންޓު 24 ގަޑިއިރު ކަށަވަރު ކޮށްދެވެން ކުރެވުނު ހުރިހާ ކަމެއް އަޅުގަނޑު ކުރާނެ ކަމަށް ޔަގީންކަން ރައްޔިތުންނަށް އަރުވަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ އަޅުމެންގެ ހަމަ މި ޕޮޑްކާސްޓަށް ތި ދެއްވި ވަގުތުކޮޅަށްޓަކާ. ޝުކުރިއްޔާ އިނގޭތޯ. އަދި އަޅުމެންގެ މި ޕޮޑްކާސްޓްގަ ބެލުންތެރިންނާ ހަމައަށް މައުލޫމާތު މި ގެނެސްދިނީ ރާއްޖޭގެ ހަކަތައިގެ ދާއިރާ ހަރުދަނާ ކުރުމަށްޓަކާ މި ކުރިއަށް ގެންދާ މަސައްކަތްތަކާ ގުޅޭގޮތުން އެގޮތުން ހަމަ ޕްރޮޖެކްޓްތަކާ އަދި ހަމަ ސަރުކާރުގެ ތަސައްވުރު މި ދާއިރާއަށް މި ހުރި މަސައްކަތްތަކާ ގުޅޭ މައުލޫމާތުކޮޅެއް ގެނެސްދެވުނު ކަމަށް އުއްމީދު ކުރަން. އެންމެހާ ފަރާތްތަކަށް ވަރަށް ބާއްޖަވެރި ވަގުތުކޮޅަކަށް އެދެން. އައްސަލާމު ޢަލައިކުމް.